코골이 속설 확인해드립니다. 1번. 코골이가 성기능을 떨어뜨린다? 맞습니다. 성기능은 혈관 건강과 밀접한 관계가 있는데 코골이가 심할 때 동반되는 수면무호흡증이 저산소증을 유발해 혈관 건강을 해치기 때문입니다. 2번. 약국에서 파는 코골이 치료제로 완치 가능하다? 아닙니다. 진단서 없이 구매할 수 있는 스프레이형 치료제는 포점막을 촉촉하게 해 공기와 마찰을 줄여서 증상을 완화하는 역할을 합니다. 코막힘이 코골이 증상 원인이면 효과가 있을 수 있지만 근본적인 치료나 수면무호흡증과 같이 증상이 심할 때는 효과를 기대하기 어렵습니다. 3번. 나이가 들수록 코골이가 심하다? 맞습니다. 나이가 들수록 혀가 커지고 늘어져 기도 주변의 근육이 탄력을 잃습니다. 이때 코골이가 악화하는데요. 혀가 기도를 막거나 기도 근육이 늘어져 공기와 마찰할 가능성이 커지기 때문입니다.